大家好，我是吴老师。今天我来教你们关于老挝语的简单对话。有一些人呢，在老挝1年、2年了还不会说老挝语，他们都说我没有时间，我没有老挝朋友。现在你不用担心了，可以跟我学习老挝语。我们开始学习吧。你会说中文吗？老挝语说เจ้าเว้าภาษาจีนได้บ่เจ้าเว้าภาษาจีนได้บ่我不会说老挝语老挝语说ค่อยเว้าภาษาลาวบ่เป็นค่อยเว้าภาษาลาวบ่เป็น你吃饭了吗เจ้ากินข้าวแล้วบ่เจ้ากินข้าวแล้วบ่今天我的视频怎么样呢？如果你喜欢我的视频，帮我点个赞，然后按分享，以鼓励制作新视频，谢谢。